నమస్తే, వెల్కమ్ టు ఫాస్ట్ న్యూస్. నేను ఇక డీటెయిల్స్ చూద్దాం. ఏపీలో మరో బస్సు ప్రమాదం చోటు చేసుకుంది. హైదరాబాద్ నుంచి విజయవాడ వెళ్తుండగా ఓవర్టేక్ చేసే సమయంలో కావేరీ ప్రైవేట్ ట్రావెల్స్ బస్సు లారీని ఢీకొట్టింది. ఈ ప్రమాదంలో 8 మంది గాయపడ్డారు. బస్సు ముందు భాగం నుజ్జునుజ్జైంది. ఈ ఘటన ఎన్టీఆర్ జిల్లా నందిగామ శివారు అనసాగరం వద్ద జరిగినట్టు తెలుస్తుంది. ఏపీలో మరో బస్సు ప్రమాదం చోటు చేసుకుంది. హైదరాబాద్ నుంచి విజయవాడ వెళ్తుండగా ఓవర్టేక్ చేసే సమయంలో కావేరీ ప్రైవేట్ ట్రావెల్స్ బస్సు లారీని ఢీకొట్టింది. ఈ ప్రమాదంలో 8 మంది గాయపడ్డారు. బస్సు ముందు భాగం నుజ్జునుజ్జైంది. ఈ ఘటన ఎన్టీఆర్ జిల్లా నందిగామ శివారు అనసాగరం వద్ద జరిగినట్టు తెలుస్తుంది.